โอเคสวัสดีนิสิตนะครับเมื่อกี้เพิ่งหมดไปเซกชันหนึ่งต่อเซกชันเราต่อเลยนะครับก็ระหว่างที่รอเพื่อนๆนะครับเดี๋ยวจะเปิดวิดีโอเรื่องเกี่ยวกับวิวัฒนาการของกวางให้พวกเราดูนะครับจะได้เห็นเป็นตัวอย่างด้วยว่านักวิทยาศาสตร์เขาใช้อะไรในการศึกษาด้วยการของสิ่งมีชีวิตนะครับที่เราเรียนจากชั่วโมงที่แล้วนะครับTruly revolutionary idea. In Westminster Abbey, there's an area called Scientist's Corner. There, in the company of that other revolutionary scientific thinker, Sir Isaac Newton, lies Charles Darwin. How do we know evolution happens?Fossils provide the most interesting evidence for evolution, and certainly the most powerful for most people. I want you to look behind us. There's an abundance of hard evidence at the molecular, chemical, and anatomical level that evolution happens. But perhaps it's the clues hardened in stone that tell evolution's story most vividly. Here are the backbones. You can see how big these vertebrae are.The history of life is all a record in fossils, millions of them, from strata, layer by layer by layer back through time, are all interconnected. Now, partly this layering and succession is how we tell time in geology, but it's also the principal evidence that life has changed through time, that life has evolved through time,that the things living today can all be connected back through time to common ancestors. These now lifeless dry rocks are gold to paleontologists. They are the puzzle pieces to the origin of one of the most powerful and majestic animals on Earth, the whale. The evolution of whales has always been sort of a mystery. They're like us in that they're very intelligent. They're mammals. They're warm-blooded. They nurse young and feed them milk. But they're very, very different. I mean, they live in water. They can hear in water. And they swim around like fish. So the question is this. We know that mammals originally evolved on land, yet whales live in the water. How did that shift, how did that evolution happen from life on land to life in the water?That question consumes paleontologist Phil Gingrich. The evolution of whales has been his passion ever since 1978, when his team unearthed a rock in Pakistan that appeared to have a skull embedded in it. When we found it, all you could see was the brain case. I thought it was a wolf-like animal with a very small brain. When it was cleaned, the ears were uncovered, and I could see that it had a very characteristic.Whale ear, and that shows us that what we have is a whale, not a wolf, not a deer, not some other kind of mammal, but a fossil whale. Gingrich named the whale ancestor Pakicetus. With only its skull as evidence, scientists do not know for sure what the rest of Pakicetus looked like, but some scientists hypothesize that it resembled a modern seal.Okay, look at this, Bill. Here's this. Paleontologists look for fossils that have transitional features from one way of life to another. They use these related forms to create a comprehensive picture of evolutionary change. When fossils of related species are located, scientists organize them by their physical similarities. Sometimes these similarities don't evolve all at once, like the whale ear of Pakicetus.Which lacks many other whale-like features in its backbone and limbs. Whales' bodies contain inside them connections or clues to their past. I mean, their mammalian traits are signs of their recent history, but they're also signs of a very ancient history. Take their flippers. On the outside, their flippers look like fish fins, but on the inside, the bones of that flipper are very similar to those in a monkey's arm,in the wing of a bird,
and in the limb of a frog. Egypt today seems an unlikely place for Phil Gingrich to find intermediate whale fossils. This is Whales Valley in Egypt. You can see behind me there are many hills of sandstone standing above shale. What's important, it's called Valley of Whales because there are about 400 skeletons of whales weathering out here. This was a wide open blue sea with a full range of sea life living in it. A lot of invertebrate shellfish, sharks, about five or six kinds of whales living here. Gingrich searches for intermediates with hind limbs and feet to trace back until those feet and hind limbs are as big and fully functional as any four-footed animal that lives on land. It is a Basilosaurus. Look at this. Here's the skull, incisors up front, the rest of the teeth come back to here, and in the whole length of the skull is over a meter. His find, Basilosaurus, had tiny hind legs with a mobile knee and several toes, and lived 35 to 41 million years ago. Here's where scientists place this transitional form on the fossil record. The discovery of another fossil has led scientists to conclude that whales evolved from a land mammal much like this one, called Synonyx. จะเป็นตัวอย่างที่ดีนะครับสำหรับเรื่องของการดูวิวัฒนาการสิ่งมีชีวิตนะครับเดี๋ยวผมจะย้อนกลับไปที่สไลด์ที่เราเคยดูกันไว้นะครับจากชั่วโมงที่แล้วนะครับสไลด์ 1.2 นี่นะครับแล้วในเชิงชั่วโมงที่แล้วเนี่ยครับเราก็จะพูดถึงเรื่องหลักฐานการเกิดวิวัฒนาการหลายๆอย่างใช่ไหมครับนะไม่ว่าจะเป็นเรื่องการที่เราเข้าไปดูในสิ่งแวดล้อมในธรรมชาติไปศึกษาว่ามันเห็นการเปลี่ยนแปลงอะไรในธรรมชาติบ้างหรือเปล่านะครับอย่างเรื่องของผมเล่าเรื่องโซเบอรี่บักใช่ไหมครับเรื่องของแมลงที่ไปเจอว่ามันมีปากยาวปากสั้นต่างกันเมื่อมีผลไม้ในพื้นที่ที่อยู่แตกต่างกันหรือว่าเรื่องของการที่แบคทีเรียมันสามารถจะดื้อยาได้เพราะเราใช้เรื่องของยาปฏิชีวนะแตกต่างกันเป็นต้นเนี่ยนะครับนั่นก็หลักฐานหนึ่งที่เราศึกษาโดยตรงได้ศึกษาเรื่องโฮโมโลจีใช่ไหมครับการดูว่าสิ่งมีชีวิตมีจุดกำเนิดร่วมกันมาโดยการดูโฮโมโลกัสสตรัคเจอร์โครงสร้างที่มันมีมาร่วมกันซึ่งในวิดีโอเมื่อกี้ก็จะเห็นเลยเนาะก็คือบอกว่ามีช่วงที่บอกว่าวานมันก็เป็นสัตว์ที่อยู่ในทะเลนะมันดูเหมือนปลามากเลยแต่ว่าจริงๆแล้วมันก็คือเป็นหม้อก็คือเป็นสัตว์เลี้ยงลูกด้วยน้ำนมแล้วถ้าไปดูในคลิปของมันซึ่งก็ดูไม่เหมือนเราเลยแต่ถ้าไปดูในโครงสร้างภายในก็จะเห็นก็เหมือนกับเนี่ยเมื่อกี้บอกว่าเหมือนกับในปีกของนกในขาของกบเลยต่างใช่ไหมครับนั่นเป็นโฮโมโลกัสสตรัคเจอร์หรือเราไปดูที่ตัวของ MBO ก็ได้คือว่าตัวของตัวอ่อนหรือครับพาก็จะเห็นจุดเริ่มต้นของการที่สิ่งมีชีวิตมันก็มีความคล้ายคลึงกันตั้งแต่เป็นอินดิโอแล้วก็วิวัฒนาการจะมันมีความแตกต่างตอนโตขึ้นมาก็ได้นะครับซึ่งทำให้เราได้เห็นอย่างหลักฐานอย่าง vestigial structure โครงสร้างภายในไปดูว่ามันก็มีชิ้นส่วนบางอย่างที่อาจจะพอให้เห็นว่ามันเป็นเลมแนนเป็นส่วนที่ยังหลงเหลืออยู่ของวิวัฒนาการนะครับนี่พอเราดูในเชิงอย่างนั้นปุ๊บมันก็อาจจะได้เห็นมุมมองอื่นเป็นต้นอย่างเช่นเรื่องคอร์บอนคอนเวอร์เจนต์อีโวลูชันอย่างเช่นวานเมื่อกี้ก็เหมือนกันมันเป็นสายวิทยาการแยกต่างหากใช่ไหมเรามีปลาสายหนึ่งเรามีฉลามใช่ไหมครับเรามีพวกวานพวกโลมาซึ่งมันก็เป็นสายของแมมมอลแต่ว่ามันมาคล้ายกันนะครับเหมือนลูกเข้ามาหากันเป็นต้นเนี่ยซึ่งนี่ก็เป็นผลจากสิ่งแวดล้อมจากธรรมชาติมันมี natural selection ในการที่มันคัดเลือกจนกระทั่งได้ลักษณะที่มันมาคล้ายคลึงกันบางทีเราเรียกว่าเป็น analogous structure ใช่ไหมครับกับปีกแมลงกับปีกของนกกับปีกของข้าวเนี่ยปีกแมลงโครงสร้างตัวอย่างกันเลยแต่ว่ามันกลับมาคล้ายคลึงกันได้นะครับซึ่งใน mammal เองก็มีตัวอย่างคลาสสิกอีกนอกจากเรื่องของ convergence ระหว่างเรื่องฉลามกับเรื่องของวานโลมาเป็นต้นก็ยังเป็นเรื่องของพวกสัตว์ที่มีกระเป๋าหน้าท้องกับไม่มีกระเป๋าหน้าท้องนะครับมันมีความคล้ายคลึงกันบางตัวอย่างกระรอกบินกับชูการ์ไกเดอร์คล้ายคลึงกันแต่ว่ามันเป็นสัตว์คนละพวกเลยนะเพราะมันเป็นวิธีการเป็นคนละสายและสายของพวกมีกระเป๋าหน้าท้องมาสุเปียลกับพวกที่มันมีรกอยู่ในท้องพาเซนทอลเป็นต้นแล้วถ้าเกิดเรามาดูเป็นคู่ๆอย่างนั้นเช่นเราดูเมื่อกี้มีชูการ์ไกเดอร์กับกระรอกบินใช่ไหมครับเกิดเราดูมีโคอาล่าบล็อกที่เรามีโคอาล่ากับหมีทั่วๆไปมันก็ดูคล้ายกันแต่มันคนละพวกเลย
แล้วก็ถ้าเรามาดูหลายๆตัวอย่างคลาสสิกมีเรื่องของทัสมาเนียนวูลฟ์ที่มันดูหน้าตาเหมือนหมามากเลยหรือโคโรดูคล้ายเสือมากก็มีหลายมากก็แต่มันมีกระเป๋าหน้าท้องมันต้องมองเป็นกลุ่มพวกจิงโจ้โคโอล่ามากกว่าเป็นต้นซึ่งกลายเป็นว่าคอนเวอร์เจนต์อีโวลูชันเนี่ยเกิดขึ้นนะครับแล้วก็ถ้าเราบอกว่าเกิดขึ้นเป็นคู่ขนานกันไปเขาเลยเรียกว่าเป็นพาราเรลอีโวลูชันเหมือนสองสายขนานกันไปครับวิวัฒนาการก็ส่วนใหญ่เป็นไดเวอร์เจนต์อีโวลูชันแล้วก็มีคอนเวอร์เจนต์เป็นส่วนน้อยซึ่งก็แปลกขึ้นกับสิ่งแวดล้อมแล้วก็มีพาราเรลเป็นเคสพิเศษของคอนเวอร์เจนต์นะครับแล้วก็ฟอสซิลฉันเนี่ยเมื่อกี้เลยก็คือนักวิทยาศาสตร์สงสัยเรื่องวานมานานก็สุดท้ายสามารถหาฟอสซิลวานได้หาฟอสซิลของต้นกำเนิดวานได้อย่างในรูปนี้ก็จะมีชื่อคล้ายกันรูปนะครับรูปนี้ปุ๊บนะครับก็จะเห็นว่าวานปัจจุบันนะครับมันมีขาหลังแล้วใช่ไหมครับแต่อย่างในวิดีโอเมื่อกี้ก็จะมีชื่อตรงกันเลยพาคีเซตัสเนี่ยซึ่งก็จะดูคล้ายๆเหมือนเสือหรือเหมือนตัวเล็กๆตัวใหญ่ๆแต่ว่าหน้ายาวเฉียดนะครับแล้วก็กระดูกหูก็เป็นกระดูกหูที่เหมือนกับของพวกวานมันโครงสร้างของกระดูกที่อยู่ในน้ำสัตว์ที่อยู่ในน้ำนะครับมันก็เลยสามารถจะใช้ฟอสซิลในการเล่าเรื่องของทรานซิชันการเปลี่ยนแปลงสิ่งมีชีวิตได้เขาพูดถึงแบคทีโอซอรัสแบคทีโอซอรัสจะประมาณคล้ายๆดูโรดอสเนี่ยคือมันดูเหมือนกระวานมากเลยมันมีขาหลังยื่นออกมาด้วยนะครับเล็กๆนะครับนะหรืออย่างเรามีอาร์คีออฟเทอริกส์นี่ก็เป็นตัวอย่างสำคัญมากที่ผมเล่าไปครั้งที่แล้วว่ามันมีลักษณะคล้ายคลึงกับกิ้งก่านะครับแต่ขนาดแกมันก็มีขนด้วยนะครับหรือแล้วถ้าเดี๋ยวเรารอดูหนังจูราสสิกพาร์คภาคใหม่มันเป็นจูราสสิกเวิลด์ใช่ไหมภาคดูมิเนียนหรือสักอย่างชื่อประมาณนี้เดี๋ยวคราวนี้คุณจะเห็นเลยเพราะว่าไดโนเสาร์ในเรื่องมีขนเต็มเลยนะครับเพราะหลักฐานฟอสซิลใหม่ๆทำให้เราเริ่มเห็นอะไรเก็บความจริงมากขึ้นนะครับอย่างเจ้าอาร์คีออฟเทอริกส์นี่ก็เป็นเรปไทล์แต่ว่าอยู่ในยุคของไดโนเสาร์นะครับแต่ว่ามันก็มีขนแล้วมันก็ต้องเรียกว่าเป็นแองเชนเบิร์ดมันก็เป็นนกโบราณด้วยเป็นแต่ยังมีลักษณะของความเป็นเล็บทายของการเป็นสัตว์เลื้อยคลานแบบนี้จะงอยปากที่มีฟันมีกรงเล็บยื่นออกมามีกระดูกหางยาวที่ใช้ในการร่อนเวลาปีนขึ้นไปแล้วก็ร่อนลงมาได้ครับนั้นนี่คือหลักฐานต่างๆนะครับที่ใช้ในการเล่าว่าวิวัฒนาการมีจริงนะครับซึ่งก็จะต่อเนื่องกับวันนี้นะครับวันนี้ก็จะให้หมดสไลด์นี้แล้วก็จะไปสไลด์ต่อไปนะครับเรื่องที่4ก็คือ biogeography ครับ biogeographyเราแปลเป็นไทยก็คือคำว่าชีวภูมิศาสตร์นะครับไบโอกับชีวะจีโอกราฟีก็คือภูมิศาสตร์ไม่ใช่จีโอโลจีนั่นธรณีวิทยานะครับงั้นจีโอกราฟีก็คือการดูว่าสิ่งมีชีวิตเราสนใจเนี่ยมันกระจายพันธุ์ยังไงในโลกนี้มันอยู่ยังไงบ้างนะครับพวกยีราฟพวกม้าลายเสือสิงโตพวกนี้ก็จะเจอในแอฟริกานะครับเสือชีต้านะมันจะเหมาะกับพื้นที่มันถ้าเอาไปอยู่ที่อื่นของโลกมันอาจจะไม่เหมาะแล้วก็วิวัฒนาการนำให้มันอยู่แต่ตรงนั้นนะครับหรือถ้าเราบอกว่าอย่างไรดีเรื่องของเจ้ามีขั้วโลกมีขั้วโลกน่าจะเห็นภาพชัดมีขั้วโลกก็จะอยู่ในส่วนของขั้วโลกใช่ไหมครับตรงก็จะขาวๆเนาะถ้าเราเอามีขั้วโลกไปไว้ที่อื่นก็คงลำบากมันก็อาจจะอันหนึ่งอาจจะร้อนเพราะฝนมันหนาสองคือว่าตัวมันก็เห็นได้ชัดนี่ก็ไม่ใช่ว่าที่มันตัวขาวคือมันหลบหนีการล่านะคนชอบคิดแต่ว่าทางตัวให้หนีกันล่าได้ไม่ใช่มันก็จะได้ล่าคนอื่นได้ใช่ไหมครับมีขั้วโลกเป็นสัตว์กินเนื้อนะสัตว์กินเนื้อเป็นพรามเป็นตัวสำคัญตัวหนึ่งในขั้วโลกฉะนั้นการที่เหยื่อมันซึ่งเป็นลูกแมวน้ำเนี้ยลูกแมวน้ำมองไม่เห็นมันก็โดนกินได้ถ้าอยู่ที่อื่นมันสีมันเห็นเด่นชัดมาขนาดนั้นมันอาจจะหาเหยื่อยากสมมตินะครับก็พวกนี้ก็คือการที่เราศึกษาการกระจายพันธุ์ของสิ่งมีชีวิตมันก็เล่าเรื่องวัฒนาการของชีวิตได้ใช่ไหมครับทีถ้าเรามองในสเกลที่ใหญ่กว่านั้นเช่นเรามองว่าจริงๆแล้วเนี่ยสิ่งมีชีวิตมันก็มีวัฒนาการมาในแต่ละทวีปไม่เหมือนกันแล้วเพราะว่าทวีปเองมันก็แยกอยู่จากกันต่างกันนะครับแต่ละทวีปมีมหาสมุทรนะมีสมุทรแอตแลนติกมีมหาสมุทรแปซิฟิกมหาสมุทรอินเดียมาขวางงั้นถ้าเราบอกว่าย้อนกลับไปในอดีตเดี๋ยวสไลด์ต่อไปจะเห็นนะครับย้อนกลับไปในอดีตเนี่ยสมัยดาวินอาจจะไม่รู้เรื่องพวกนี้แต่เขาก็สงสัยมาตั้งแต่นั้นแล้วแต่ว่าปัจจุบันเรารู้แล้วว่าเปลือกโลกมันไม่ได้เป็นอย่างที่เราเห็นในปัจจุบันทวีปไม่ได้เป็นเหมือนในเห็นในแผนที่ปัจจุบันมันเลื่อนได้นะครับมันเปลี่ยนแปลงตำแหน่งได้แล้วมันเคยอยู่รวมกันเป็นแผ่นใหญ่ด้วยนะครับนะเจ้า a single large continent หรือทวีปใหญ่ยักษ์เนี่ยครับเราเรียกว่าแผ่นเจียนะครับเรียกแผ่นเจียนะครับแผ่นแปลว่ากว้างเจียก็แปลว่าไกอาแม่ธรณีแผ่นดินเนี่ยครับแล้ว
แผ่นดินใหญ่ที่ว่าเนี่ยมันค่อยๆเคลื่อนจากกันได้นะครับแล้วก็ศัพท์ที่เราใช้คำว่า continental drift นะครับ continent แปลว่าทวีปอเมริกาเหนืออเมริกาใต้เอเชียแอฟริกาออสเตรเลียแอนตาร์กติกาขั้วโลกใต้นี่คือ continent drift ก็คือถลายลื่นนะครับเหมือนที่เขาขับรถ drift กันนะครับฉะนั้นมันเลื่อนได้นะครับนะถ้าเราเข้าใจได้ว่าแผ่นดินทวีปมันเคลื่อนที่ยังไงแล้วสิ่งมีชีวิตมันกระจายพันธุ์ไปอยู่ตามที่ต่างๆยังไงเนี่ยมันก็ช่วยให้เราทำนายได้นะครับว่าการเปลี่ยนแปลงวิวัฒนาการของสิ่งมีชีวิตเกิดยังไงเกิดที่ไหนนะครับแล้วเปลี่ยนแปลงไปในทิศทางไหนนะครับศัพท์คำว่า continental drift นะครับถ้าภาษานักธรณีไหนไม่รู้พวกเรามีนักธรณีเป็นเพื่อนบ้างไหมเขาก็จะเรียกว่า plate tectonic นะครับนะ plate ก็คือแผ่นครับเทคโทนิกก็คือการที่มันเคลื่อนที่มี movement เกิดขึ้นของแผ่นดินเนี่ยครับถ้าเรามองในเชิงของธรณีวิทยานะครับว่าสมัยดาร์วินอาจจะไม่รู้ขนาดนี้หรอกนะครับแต่ว่ามันก็เริ่มมีหลักฐานมากขึ้นในยุคนั้นที่เขาจินตนาการครับสมัยเราเนี่ยค่อนข้างเห็นชัดครับโลกเรามันเหมือนกับส้มนะครับข้างในก็ยังเนื้อนิ่มๆใช่ไหมแต่เปลือกส้มที่แข็งๆเนี่ยถ้าเราแกะเปลือกส้มแล้วแปะกลับไปที่เดิมมันก็จะเคลื่อนได้ใช่ไหมครับเราเรียกคำนั้นว่าเพลทครับเพลทคือครับเพลทก็แผ่นหรือจานเนี่ยครับมันก็อย่างนี้ก็เป็นเพลทนึงครับงั้นแต่ละเพลทเนี่ยมันก็สามารถจะเคลื่อนได้ครับช่วงที่มันดันกันเคลื่อนกันมุดตัวเข้าหากันหรือแยกตัวจากกันเนี่ยครับตรงนี้ก็จะเกิดการเคลื่อนที่ของพลังงานเช่นเกิดเป็นดินไหวของไฟระเบิดก็ว่าไปแล้วใต้โลกเองเนี่ยครับก็ยังไม่แข็งตัวเท่ากับในโลกมันไม่ใช่ขนาดเป็นน้ำนะครับแต่มันก็เหมือนกับหินล้อมเหลวต่างๆนึกภาพลาวาใช่ไหมมันก็คือหินออกมาแต่ไหลเนิดเลยเนี่ยครับเรื่องพลังงานที่เกิดขึ้นเนี่ยมันทำให้ตัวของเพลทเนี่ยเคลื่อนที่ได้ปัจจุบันเราอยู่ในยุคปัจจุบันก็เป็น T0 ปัจจุบันเนี่ยครับก็คือคล้ายๆรูปนี้ก็คือเรามีอเมริกาเหนือมีอเมริกาใต้มีแอฟริกามียุโรปกับเอเชียอยู่ด้วยกันประเทศไทยอยู่ตรงนี้นะครับมีแอฟริกาตัวออสเตรเลียกับแอนตาร์กติกาเราเห็นว่ามันอยู่อย่างนี้ก็จริงนะครับแต่ว่ามันยังเคลื่อนที่ตลอดเวลานะมันยังมีการแยกตลอดเวลานะครับเพราะบอกอย่างอเมริกากับทั้งฝั่งประเทศอื่นเนี่ยมันยังแยกต่อกันนะเพราะตัวของเพลทก็ยังมีการเคลื่อนที่อยู่ครับฉะนั้นเพลทคือทวีปอยู่บนเพลททีนึงนะท่านเที่ยวเห็นจริงๆคือเป็นชิ้นๆของเพลทนะครับแล้วก็แต่ละเพลทก็เลื่อนไปเรื่อยๆหรืออย่างไรเดียอย่างเนี่ยครับตรงอินเดียเนี่ยจริงๆก็คืออีกเพลทนึงที่มาชนกับเอเชียแล้วมันก็ดันตัวขึ้นไปฉะนั้นอย่างเขาหิมาลัยเนี่ยก็ยังสูงขึ้นเรื่อยๆเพราะมันยังมีแรงดันเกิดขึ้นนะครับทีนี้เราย้อนกลับไปในอดีตโลกเรา 4,500 ล้านปีมันเปลี่ยนแปลงตลอดเวลาแหละแต่ถ้าย้อนไปประมาณสักแค่200ล้านปีช่วงต้นยุคไดโนเสาร์เนี่ยมันเคยเป็นมหาทวีปอย่างที่ว่าเป็นแผ่นเกียร์เนี่ยนะครับทุกชิ้นมาต่อกันถ้าเราลองซื้อแผ่นที่โลกมาแล้วมาตัดเล่นนะครับแล้วก็เอามาลองวางๆจะรู้สึกมันเหมือนมันต่อมีชิ้นใหญ่ได้แล้วมันก็ค่อยเคลื่อนกันได้นะครับอย่างเช่นโลกก็เปลี่ยนแปลงไปเรื่อย180ล้านปีนะครับแยกเป็น2ทวีปครับทวีปบนแล้วก็ทวีปล่างครับทวีปบนนี่เขาเรียกลอเรเชียนะครับก็มีอเมริกาเหนือกับเอเชียยุโรปอยู่ด้วยกันเป็นทวีปบนทวีปล่างก็มีกอนวานานะครับเรียกว่ากอนวานากอนวากัวใต้กอนวานาก็จะมีแอฟริกามีอะไรมาอเมริกาใต้แอฟริกาออสเตรเลียแอนตาร์กติกาแล้วก็อินเดียด้วยที่เห็นเล็กๆนี่ก็คืออินเดียด้วยนะของล่ามาก่อนแล้วมันก็เคลื่อนเรื่อยๆครับนะเคลื่อนเรื่อยๆอย่างสุด155ล้านปีมันก็เคลื่อนจากกันเช่นตรงนี้จะเห็นว่าส่วนของแอฟริกากับอเมริกาใต้ก็แยกจากกันอีกทีนึงนะครับหรือว่าช่วง65ล้านปีเนี่ยมันก็มีเคลื่อนมาชนนะอย่างอเมริกาเหนืออเมริกาใต้ก็มาชนกันนะครับหรืออย่างอินเดียที่ผมเล่าให้ฟังมาชนกันฉะนั้นการเปลี่ยนแปลงที่เกิดขึ้นเนี่ยมันเลยทำให้เห็นการเปลี่ยนแปลงมากมายดาวินเห็นในยุคดาวินแล้วว่าเอ๊ะสมมติว่าคุณดูแค่แอฟริกานะครับกับอเมริกาใต้กับแอฟริกาเนี่ยสิ่งมีชีวิตปัจจุบันเนี่ยมันไม่ได้เหมือนกันครับมีความแตกต่างเยอะคุณไม่เจอยีราฟหรือก็ตามในอเมริกาใต้แน่ๆคุณไม่เจอเสือสิงโตภูเขาแบบแพนเทอร์อะไรเงี้ยอยู่ในแอฟริกามันจะมีเฉพาะของมันใช่ไหมครับแต่ว่าถ้าย้อนกลับไปดูฟอสซิลครับดาวินบอกถ้าย้อนกลับไปดูฟอสซิลของสองทวีปเนี่ยคล้ายคลึงกันมากเลยนะครับหรือว่าพวกนกบินไม่ได้พวกนกกระจอกเทศนกยีมูนกเรียอะไรเงี้ยพวกนี้ทั้งหมดเนี่ยเจอในทวีปต่างๆที่อยู่ในทวีปล่างนะครับที่อยู่ในกอนวานาหมดเลย
จอในอเมริกาใต้เจอในแอฟริกาเจอในออสเตรเลียเจอในอินเดียด้วยซ้ำแต่ว่ามันบินไม่ได้อะแล้วมันจะข้ามไปเจอไปอยู่กันได้ยังไงมันก็ทฤษฎีก็คือมันก็ย้อนกลับไปตั้งแต่ต้นกำเนิดของนกว่านกกับมันคือเป็นอาชีพทะเลสัตว์บินได้ใช่ไหมครับแต่ว่ามันมีสายหนึ่งที่เป็นสายพวกบินไม่ได้แล้วก็อยู่ด้วยกันมาก่อนแล้วพอแผ่นดินมันเลื่อนจากกันมันก็ไปวิวัฒนาการเป็นแต่ละตัวเป็นนกกระจอกเทศในแอฟริกาไปในออสเตรเลียเป็นนกเรียนนกคาสวารีในทวีปอยู่เป็นต้นนี่ครับการใช้เรื่องของไบโอจีโอกราฟีช่วยให้เราเล่าเรื่องในอดีตได้นะครับทีนี้ถ้าเรากลับมาที่ดาร์วินนะครับก็จะยิ่งเห็นภาพชัดนะครับบอกว่าเราไปดูสิ่งมีชีวิตนี้มันมีความจำเพาะถิ่นคือถ้ามันเป็นสิ่งมีชีวิตมันกระจายอยู่ทั่วโลกเนี่ยมันคงเล่าเรื่องยากกันแต่ถ้าเป็น endemic species ครับ endemism แปลว่าจำเพาะถิ่นแล้วถ้า endemic species แปลว่า species จะเป็นพืชหรือเป็นสัตว์หรือเป็นตัวอะไรก็ตามที่มันอยู่แค่ตรงนั้นอยู่แค่เกาะนี้ภูเขานี้แผ่นดินนี้ประเทศนี้สมมุตินะครับลักษณะเงี้ยเอามาใช้ศึกษาได้ค่อนข้างดีอย่างเช่นก็บอกว่าในบรรดาเกาะต่างๆที่เจอกาลาปากอสในไทยจะทำอย่างหมู่เกาะอ่างทองอะไรเงี้ยมันมักจะมี endemic species มันจะมี species ที่มันจำเพาะกับถิ่นของมันแต่ถ้าไปดูเนี่ยยังไงก็ตามมันก็ยังเป็น species ที่ต้องมีญาติแน่ๆและญาติของมันก็ส่วนใหญ่เป็นบรรดา species ที่อยู่บน mainlandนะครับบนเมนแลนด์บนแผ่นดินสปีชีส์อยู่บนภูเกาะอ่างทองแน่นอนก็ต้องมีสปีชีส์ที่เป็นญาติอยู่บนแผ่นดินใหญ่ของประเทศไทยแน่ๆครับหรือเกาะอื่นๆฉะนั้นอย่างที่เราเคยคุยไปก่อนหน้านี้แล้วก็คือว่าดาร์วินก็คิดว่าโอเคสปีชีส์ต่างๆที่เราเจอที่ตามเกาะต่างๆมันก็มาจากเมนแลนด์นะเช่นนกฟินช์นะครับหรือสัตว์ต่างๆเนี่ยก็คืออยู่ที่เมนแลนด์นะแล้วมันก็ถ่ายทอดพันธุกรรมข้ามมาเช่นอาจจะโดนพายุพัดมาบังเอิญว่ายน้ำมาลอยข้ามเกาะอะไรมาด้วยแล้วมาอยู่ที่หมู่เกาะนะครับมาจากที่อเมริกาใต้แล้วมาอยู่ที่กาลาปากอสเป็นต้น 1,000 กิโลเมตรก็เถอะนะครับแล้วมันก็ค่อยๆมีลูกมีหลานครอบครองพื้นที่ colonize ก็คือเป็นอาณานิคมของมันแล้วแต่ว่าในหมู่เกาะเองก็มีลักษณะของ environment ก็คือสิ่งแวดล้อมที่แตกต่างกันมันก็อาจจะมีการปรับตัวให้แตกต่างกันแล้วอย่าลืมนะครับเราเรียนกับคลาสผมแล้วเนี่ยคำว่ากับปรับตัวผมย้ำเลยคือมันไม่ใช่มันอยากปรับตัวไม่ใช่มันพยายามปรับตัวหรือมันตั้งใจจะปรับตัวไม่ใช่มันถูกคัดเลือกพันธุ์จนกระทั่งมันเหมาะสมต่อพื้นที่นั้นกลายเป็นสปีชีส์ใหม่ได้ครับอย่างเช่นเจ้านกฟินช์ที่เราเคยคุยกันก่อนก่อนหน้านี้นะครับถ้าเราดูรูปนกฟินช์นะครับนะแอนเซสเตอร์หรือว่าตัวที่เป็นเจ้าบรรพบุรุษของมันนะครับก็น่าจะมาจากทางด้านของอเมริกาใต้นั่นแหละครับมาจากเมนแลนด์คืออเมริกาใต้แล้วก็ค่อยมาอยู่ที่กาลาปากอสแล้วรูปร่างหน้าตามันก็จะประมาณนี้นะครับคล้ายนกกระจาบนะครับตัวเล็กๆปากเล็กๆนะครับก็กินแล้วก็กินอาหารอาจจะกินได้หมดนะครับกินทั้งเมล็ดพืชแล้วก็กินทั้งแมลงด้วยนะครับจุดเริ่มต้นคือมันทำได้หลายอย่างแต่ทีเนี้ยพอมันมาอยู่ที่กาลาปากอสนะครับแล้วถ้าใครได้ดูวิดีโอผมให้ดูเลยนะผมไปเที่ยวกาลาปากอสหรือแม้แต่ดาร์วินไปกาลาปากอสเนี่ยนะครับบนเกาะย่อยของกาลาปากอสเนี่ยไม่เหมือนกันเลยนะครับเกาะใหญ่ที่คนไปอยู่เยอะๆเนี่ยเป็นเกาะที่เขียวชอุ่มมีป่าไม้มีความเหมาะสมที่อยู่รอดได้ค่อนข้างง่ายนะครับขณะที่เกาะย่อยบางเกาะไปนี่ก็เป็นโหแบบสีดำหมดเลยเป็นยังมีภูเขาไฟปะทุด้วยซ้ำนะครับไม่มีอะไรเลยเป็นเหมือนกับบางคนบอกนรกบนดินนะครับจากสวรรค์บนดินเป็นนรกบนดินบางเกาะก็ผมก็ไปก็จะเจอแบบกระบองเพชรเต็มเลยนะครับฉะนั้นเนี่ยครับนิชหรือว่าอาหารการกินถิ่นที่อยู่อาศัยแต่ละที่มันไม่เหมือนกันเนี่ยมันก็เลยทำให้เกิดวิวัฒนาการขึ้นนะครับอย่างจะตัวนี้เป็นวอร์เบอร์ฟินช์วอร์เบอร์ฟินช์ก็เป็นตัวที่ดูคล้ายๆเหมือนวอร์เบอร์ก็คือปากค่อนข้างยาวนะครับแล้วก็กินแมลงได้ค่อนข้างดีครับนะก็เป็นไปได้ว่าเขาก็พบในเกาะที่มีแมลงค่อนข้างเยอะนะครับโอเคถ้าเป็นกระบอกที่มีกระบองเพชรเยอะก็อาจจะเจอเจ้าพันธุ์นี้คือเป็นแคคตัสฟินช์นะครับก็คือมีความสามารถในการที่ปากมันสามารถจะเจาะกินเนื้อกระบองเพชรได้นะครับอยู่ในที่แล้งๆจะกินอะไรอื่นๆแล้วไม่มีให้กินใช่ไหมก็กินกระบองเพชรปากมันก็เป็นลักษณะซึ่งเหมือนเดิมครับคือมันไม่ได้ตั้งใจจะเป็นปากแบบนี้มันมีการวิวัฒนาการมันโดนคัดเลือกพันธุ์จนปากเหมาะสมจะกินกระบองเพชรได้ดีนะครับที่ผมเจอที่กาลาปากอสก็คือผมเจอกราวฟินช์เยอะมากเลยครับกราวฟินช์นี่ก็ค่อนข้างจะปากใหญ่นะครับแล้วก็กินเมล็ดพืชได้ค่อนข้างดีแล้วก็เจ้านี้ก็จะอยู่ค่อนข้างเจอหลายเกาะด้วยนะครับvegetarian tree finch ครับ
ันนี้ตัวดังมากแล้วหาดูยากต้องไปดูในสารคดีจะได้เห็นนะครับวูดแพ็คเกอร์ฟินช์มันเก่งนะมันทำตัวเหมือนนกวูดแพ็คเกอร์คือนกหัวขวานนะมันเอาปากไปเคาะตามต้นไม้ก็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 นะครับแล้วก็สามารถจะฟังเสียงได้เหมือนนกหัวขวานเลยก็คือว่ามีหนอนมีแมลงซ่อนอยู่ไหมถ้าเจอเนี่ยครับมันสามารถจะคาบไม้เนี่ยทวิกเนี่ยครับคาบไม้เนี่ยเขี่ยเอาขึ้นมากินได้นะครับตอนแรกก็ไม่เชื่อไปดูสารคดีเฮ้ยมันทำได้จริงๆก็เก่งกว่าคนอีกนะครับนั้นวิธีการพวกนี้คือสิ่งที่มันเซนที่เกิดขึ้นแล้วบนกาลาปากอสก็มีสัตว์หลายอย่างไม่ว่าจะเต่ายักษ์หรือก็ตามซึ่งก็จะมีความจำเพาะกับกรอบย่อยของเขานะครับนะโอเคครับเพราะฉะนั้นเราก็จะหมดในส่วนของสไลด์นะครับจะหมดในส่วนของสไลด์อันที่เป็นเรื่องของหลักฐานด้วยวัฒนาการนะครับต่อไปผมก็จะใช้สไลด์อันที่เป็นเรื่องของประชากรนะครับขึ้นมานะครับคิดว่าพวกเราน่าจะมีสไลด์นี้กันแล้วนะครับกินน้ำนิดนึงครับก็จะเห็นว่าดาร์วินเองก็จะพูดเรื่องวัฒนาการเกิดขึ้นในหนังสือ Original Species เนี่ยไม่ค่อยได้ใช้คำว่า Evolution เราใช้คำว่า Descent with Modification มากกว่าคือการที่เขาเห็นว่าสปีชีส์ใหม่เกิดขึ้นได้เกิดการที่มันมีการเปลี่ยนแปลงนะครับจากพ่อแม่สู่ลูกหลานได้มี Modification มีการปรับปรุงเปลี่ยนแปลงที่เราใช้คำว่า Adaptation เป็นต้นเป็นผลจากวิวัฒนาการที่เกิดขึ้นเนี่ยฉะนั้นที่เราคุยตั้งแต่สมัยดาร์วินคือเรามองว่าอ๋อสปีชีส์นึงมีอินดิวิดวลคือมีหลายๆตัวนะแล้วแต่ตัวมีลักษณะที่แตกต่างกันไปไม่มีตัวไหนที่ identical กันเลยมันมีลักษณะที่เป็นunique เฉพาะตัวบ้างเล็กๆน้อยๆเป็น variation มีความผันแปรแล้วถ้าเกิดเป็นความผันแปรที่ favorable ครับมีความเหมาะสมเป็นที่นิยมมากกว่ามันก็จะมีสิทธิ์ที่จะอยู่รอดหรือสืบพันธุ์ได้ดีกว่าคนอื่นแล้วมันก็จะมีสิทธิ์ที่มันจะถ่ายทอดพันธุกรรมไปให้ลูกหลานได้นะครับนั่นแต่จริงๆแล้วเนี่ยวิวัฒนาการเนี่ยถ้าเรามองเนี่ยมันเกิดในสเกลระดับ population ประชากรดังนั้นชั่วโมงนี้ก็จะเริ่มเห็นภาพมากขึ้นว่าวิทยาการเกิดอะไรขึ้นนะครับนั้นอย่างผมเขียนตรงนี้ครับคือบอกว่า natural selection acts on individual คือแน่นอนการคัดเลือกโดยธรรมชาติสิ่งแวดล้อมมันกระทำคือทำแต่ตัวนั้นแหละเจ้า giraffe ตัวคอสั้น giraffe ตัวคอยาวนิดนึงตัวไหนอยู่รอดดีกันนะครับแต่สิ่งที่เราจะได้เห็นว่ามันกำลังวิวัฒนาการเปลี่ยนแปลงไปเราจะเห็นตัวของประชากรและจริงๆแล้วมันเชื่อมโยงกับศาสตร์อื่นๆศาสตร์เรื่องของเดี๋ยวเราจะคุยกันคือเรื่อง genetic population เรื่องของพันธุศาสตร์ประชากรว่าสิ่งที่เห็นการเปลี่ยนแปลงคือตัวประชากรของมันมากกว่านะครับอย่างเช่นอ่ะเรามีตัวอย่างเจ้าตัวนี้นะครับที่เห็นนี่ก็เป็นนกฟินช์เหมือนกันเป็นกราวฟินช์นะครับเป็นกราวฟินช์งั้นเล่าให้ฟังแล้วว่ากราวฟินช์มันก็ปากใหญ่ขึ้นมาหน่อยแล้วมันก็กินพวกเมล็ดพืชได้ค่อนข้างจะดีนะครับเขาก็ไปศึกษากับไปศึกษาที่กาลาปากอสนั่นแหละมันก็มีข้อมูลให้ศึกษาได้ถึงทุกวันนี้นะครับบนเกาะชื่อ Daphne Major Island นะครับซึ่งเขาไปศึกษาเรื่องของจงอยปากนะครับของเจ้านกฟินช์เนี่ยเดี๋ยวถ้ามีเวลาชั่วโมงหน้าเราจะฉายวิดีโอเกี่ยวกับเรื่องของจงอยปากของนกฮัมมิงเบิร์ดอีกทีหนึ่งจะได้เห็นภาพว่าวิวัฒนาการเกิดยังไงนะครับจงอยปากของนกเจ้านกกราวฟินช์เนี่ยเขาก็พบว่ามันก็มีปากยาวปากสั้นปากยาวปากสั้นแล้วแต่นะแต่ถ้าดูในเชิงประชากรดูในเชิงประชากรเราเห็นเขาเห็นการเปลี่ยนแปลงที่เกิดขึ้นนะครับว่า during a drought ก็คือช่วงที่เกิดหน้าแล้งเนี่ยประชากรในกลุ่มที่มันมีแนวโน้มไปทางปากใหญ่นะปากใหญ่ขึ้นจะแนวโน้มสามารถจะแครกจะกินเมล็ดพืชที่มันใหญ่ขึ้นได้แล้วมันก็เลยสามารถจะอยู่รอดได้ดีกว่านะครับเดี๋ยวจะสไลด์ต่อไปนะครับฉะนั้นประชากรของนกฟินช์กำลังวิวัฒนาการกำลังวิวัฒนาการทั้งสองแต่ว่าไปดูเป็นตัวไม่ได้เพราะมันตัวก็อยู่มันตัวก็รอดอะไรเงี้ยเป็นต้นนะครับไม่ใช่ว่าดูเป็นตัวจะดูทั้งประชากรจะเห็นนะครับอย่างรูปนี้เป็นต้นนะครับก็จะเห็นว่าเจ้ากราวฟินช์เราเมื่อกี้ครับเขาก็วัดความยาวจมอยปากใช่ไหมครับในกราฟก็จะเห็นกราฟสีเหลืองก็คือปี1976นะครับกราฟสีเขียวก็คือปี1978นะครับดังนั้นบอกว่า1976ขึ้นไปเนี่ยครับค่าเฉลี่ยของปากของเจ้านกกราวฟินช์ในเกาะเนี้ยมันจะอยู่ประมาณเนี้ยไม่เกิน9มิลลิเมตรไม่เกิน9มิลลิเมตรนะครับซึ่งก็แปลว่าจริงๆก็มีคนที่ปากตัวที่ปากยาวตัวที่ปากเล็กปากสั้นมันมีหลายไซส์ใช่ไหมครับแต่ว่าค่าเฉลี่ยตรงนี้นะครับแต่พอหลังจากนั้นนะพอปี1976ไปแล้วไปถึง1978เนี่ยเกิด drought เกิดความแห้งแล้งเกิดขึ้นนะครับแล้วก็แน่นอนอาหารการกินก็ลำบากขึ้นก็พบว่าตัวนกนะครับประชากรของนกโดยเฉลี่ยเนี่ยครับจะงอนปากยาวขึ้น
ครับจากประมาณยังไม่ถึง9เซนก็ประมาณ9มิลยังไม่ถึง9มิลลิเมตรก็เป็น9มิลลิเมตรกว่าเกือบ10มิลลิเมตรฉะนั้นมันมีนัยยะสำคัญว่ามันการเปลี่ยนแปลงเกิดขึ้นครับการเปลี่ยนแปลงที่ว่าก็อย่างที่ทฤษฎีเขาสมมติฐานขึ้นมาว่าก็คงเพราะว่านกที่จงอยปากใหญ่ขึ้นก็สามารถกินเมล็ดพืชใหญ่ขึ้นก็สามารถอยู่รอดได้ดีกว่าเป็นต้นนั้นเราเห็นวิวัฒนาการของประชากรนกในทิศทางที่กำลังเปลี่ยนไปนะครับทีนี้สิ่งที่เราใช้คำศัพท์เนี่ยครับนะในยุคของดาร์วินก็ไม่มีคำนี้นะครับไม่มีคำว่าไมโครอีวอลูชันแต่ปัจจุบันเรานิยมใช้คำนี้มากเลยก็คือว่าวิวัฒนาการระดับจุลภาคนะครับไมโครก็คือเล็กๆนะครับจุลภาคมันแปลว่าในดาร์วินเนี่ยก็บอกว่าวิวัฒนาการคือการที่สิ่งมีชีวิตมันมีการเปลี่ยนแปลงไปนะครับผ่านช่วงเวลาต่างๆจะได้ชั้นต่างจนเทรดบางเทรดลักษณะมันมีการเปลี่ยนแปลงมากขึ้นจนกระทั่งเกิดเป็นอะแดปเทชันกลายเป็นสปีชีส์ใหม่ใช่ไหมนี่เรามองใหม่เรามองที่องค์ความรู้ปัจจุบันที่เรามีมากขึ้นเนี่ยคือเขาก็บอกว่าไมโครอิโวลูชันวิวัฒนาการแบบจุลภาคจริงๆคืออะไรจริงคือการเปลี่ยนแปลงของประชากรในสปีชีส์ที่เราสนใจเนี่ยครับตัวที่ประชากรนั้นน่ะมีการเปลี่ยนแปลงของค่าความถี่อันเร็วเริ่มยากขึ้นแล้วนะครับเมื่อผ่านช่วงเวลาจากรุ่นหนึ่งสู่รุ่นหนึ่งสู่รุ่นหนึ่งสู่รุ่นหนึ่งยังไม่เป็นสปีชีส์ใหม่นะแต่ว่ากระบวนการที่กำลังเป็นสปีชีส์ใหม่เนี่ยครับคือการที่ประชากรกำลังมีการเปลี่ยนแปลงความถี่อันเร็วไปเรื่อยๆแน่นอนว่าที่เราคุยกันมาตลอดคือเรากำลังคุยเรื่อง natural selection เราคุยเรื่องที่เรื่องดาร์วินเนี่ยนะครับเราก็คุยเรื่องว่ามันต้องมีการเปลี่ยนแปลงนะมันต้องมี variation มีความผันแปรเกิดขึ้นนะครับแล้วต้องผันแปรในเทรดที่ heritable ด้วยนะครับความผันแปรที่มันไม่ได้ถ่ายทอดจากรุ่นหนึ่งสู่รุ่นหนึ่งได้เนี่ยไม่ใช่เป็นลักษณะที่ถ่ายทอดได้เนี่ยก็มีประโยชน์ใช่ไหมแต่ว่าถ้าเกิดจะเกิด natural selection ได้เนี่ยมันต้องมีการถ่ายทอดลักษณะนั้นได้คำถามที่เกิดขึ้นคือถ่ายทอดยังไงอันเนี้ยไม่มีคำตอบที่ชัดในยุคของดาร์วินบอกว่ามันเป็นเรื่องสำคัญมันเป็นพรีควอซิตเลยนะเป็นเรื่องที่จะวิวัฒนาการได้ก็ต้องมีการนี้แต่ว่าคำตอบไม่ชัดเราคุยกันเรื่องของลามาร์กไปแล้วใช่ไหมครับว่าปรมาจารย์ลามาร์กก่อนลาของดาร์วินเนี่ยเขาก็มีจุดบอดที่ว่าไอ้เจ้า acquired characteristic ลักษณะที่ได้รับมาเช่นยีราฟพยายามยืดคอแล้วมันถ่ายทอดให้ลูกหลานได้ไหมไม่ได้ไม่ใช่ลักษณะที่ถ่ายทอดได้นะครับแล้วมุมมองของดาร์วินที่บอกว่าลักษณะของที่มันมี variation จะถ่ายทอดเนี่ยจะทำยังไงพอเราคิดถึงเรื่องพันธุศาสตร์เนี่ยชื่อของคนอย่างสัตว์คุณเมนเดลเกรโกเมนเดลก็ลอยขึ้นมาใช่ไหมครับนะแต่มันเหมือนเราเรียนคนละวิชาใช่ไหมมันเหมือนเรียนวิชาวิทยาการมีดาร์วินเราเรียนวิชาพันธุศาสตร์มีเมนเดลไม่รู้พวกนิสิตรู้ไหมว่าจริงๆคนรุ่นเดียวกันนะคนเจเนอเรชันเดียวกันโอเคตอนดาร์วินดังแล้วก็คือ60 70นี่คืออายุมากใช่ไหมเมนเดลก็ยังไม่มากนะครับคล้ายเหมือนเรื่องออเฟตลัสเซวันเลสที่คุยให้ฟังครั้งที่แล้วว่าเป็นคนหนุ่มใหม่ที่ให้แรงกระตุ้นกับดาร์วินในการเขียนหนังสือเอาเชมออสปีชีขึ้นมาแต่เมนเดลเนี่ยน่าเสียดายคือว่ากันว่าท่านสาธุคุณเนี่ยที่ซึ่งก็อยู่ที่วัดอยู่ที่เป็นบาทหลวงอยู่ที่ออสเตรียเนี่ยนอกจากเป็นเฮเลนยิกวัดแล้วเนี่ยซึ่งเก่งคณิตศาสตร์มากเนี่ยแล้วแกก็ทดลองปลูกถั่วเนี่ยซึ่งชาวบ้านปกติเขาก็ต้องปลูกถั่วให้ปลูกแล้วขายได้อะไรเงี้ยแต่แกไปปลูกแล้วก็ศึกษาเรื่องลักษณะที่มันถ่ายทอดแปลกๆเนี่ยแล้วแกก็เขียนเอกสารอธิบายเรื่องราวทั้งหมดส่งไปให้ดาร์วินแล้วตำนานว่างั้นนะแต่ว่าเขาว่ากันว่าดาร์วินไม่ได้แกะอ่านนะครับถ้าเปิดซองจดหมายอ่านเนี่ยโอ้บางทีทฤษฎี natural selection ของแกอาจจะ perfect 100% ก็ได้แทนที่จะแบบมีช่องโหว่ตรงว่าจะถ่ายทอดลักษณะยังไงนะครับอันนี้เรื่องน่าเสียดายที่เป็นเก็บขำๆในอดีตนะความรู้ของงานทดลองของเมนเดลปลูกต้นถั่วเป็นหมื่นต้นจริงๆต้องบอกเป็นหมื่นต้นเนี่ยครับทำให้เรารู้ว่าความคิดในยุคของดาร์วินเนี่ยไม่ถูกต้องสมัยก่อนเขาเชื่อว่างี้ครับเชื่อว่าผสมพันธุ์กันเหรอพ่อกับแม่ผสมพันธุ์กันก็ในพ่อก็มีสเปิร์มแม่ก็มีไข่สเปิร์มเนี่ยมีตัวเล็กๆมีคนตัวเล็กนั่งอยู่อะไรเจมมู่แปลว่าเจิมเล็กๆเนี่ยแล้วสเปิร์มจิ้มเข้าไปในไข่เนี่ยมันก็เด็กตัวเล็กๆออกมาแล้วก็กินเนื้อของไข่มันก็เลยเกิดเบรนเกิดการผสมกันนะสมมติว่าสเปิร์มของพันธุกรรมสเปิร์มของลักษณะสีดำมาผสมกับไข่ของลักษณะสีขาวลูกออกมาเป็นสีเทาต้นเนี่ยไงดีถ้าถั่วถ้าเป็นร้านหลักที่ทั่วๆก็เชื่อมทั่วๆไปถั่วเม็ดกลมสมมติว่ามีเม็ดกลมกับเม็ดหยักผสมกันแล้วมันก็ต้องเป็นหยักเล็กๆไม่หยักมากแต่ไม่ขนาดกลมเกลี้ยงต้นแต่สิ่งที่เราได้จากการทดลองของสาธุคุณเมนเดลคือพันธุกรรมจริงๆแล้วถ่ายทอดในลักษณะเป็นดิสครีตแปลว่าเป็นหน่วยเดียวๆไม่มีความต่อเนื่องเดียวๆแปลว่าสมมติคุณมีถั่วเม็ดกลมกับถั่วเม็ดหยักออกมา
แล้วถ้ามีเรื่องของยีนเด่นยีนด้อยยังจำได้ใช่ไหมครับมีโดมิแนนต์ยีนมีรีเซสซีฟยีนลูกออกมาเนี่ยเป็นสมมตินะเป็นเม็ดกลมหมดต้นเลยไม่ได้ผสมครับแล้วถ้าเอาลูก F1 เนี่ยครับมาผสมกันเองเขาที่ก็สนุกแล้วกลายเป็นได้ลูกออกมาอีกหลายๆแบบแต่ F2 เนี่ยมันก็เลยเป็นสูตรคำนวณได้1ต่อ2ต่อ1ซึ่งก็เสียดายว่าตอนท่านเมนเดลคิดเรื่องนี้ได้ไม่มีใครเข้าใจใช้เวลาเป็น 30-40 ปีแล้วมันกว่าคนจะกลับมาเข้าใจมาดีดิสคัฟเวอรี่สิ่งที่คิดได้นะครับโอเคคุยฟังยาวเหยียดเพื่อให้เห็นภาพว่ามันคือ2วิชาแต่ความจริงมันเชื่อมโยงกันนะครับฉะนั้นสิ่งที่เราเห็นในปัจจุบันจริงๆแล้วเนี่ยก็คือว่าgenetic variation ต่างหากล่ะที่มีการถูกคัดเลือกในธรรมชาติครับเราบอกดาร์วินบอกว่าเป็น variation ของอินดิวิดวลของแต่ละตัวมีความผันแปรแต่จริงๆแล้วเนี่ยที่เห็นว่าแตกต่างกันเนี่ยคือเจเนติกคือพันธุกรรมที่มันแตกต่างกันแล้วพันธุกรรมที่แตกต่างเกิดจากอะไรเกิดเรารู้ก็คืออาจจะมียีนที่แตกต่างกันอันลีลที่แตกต่างกันมีบางช่วงของ DNA ที่แตกต่างกันนอกจากนั้นความผันแปรที่เกิดขึ้นเนี่ยมันอาจจะไม่ได้เกิดขึ้นแบบมิวเทชันการกลายพันธุ์อย่างเดียวแต่แค่เกิด sexual reproduction การผสมพันธุ์แบบอาศัยเพศก็นำไปสู่เจเนติก variation แล้วจำได้ไหมครับเรามีเซลล์ทั่วไปใช่ไหมถ้าเราแบ่งเซลล์เป็นเซลล์ร่างกายเราเรียกว่าไมโทซิสแต่ถ้าเราแบ่งเซลล์เพื่อไปเป็นเซลล์สืบพันธุ์เรียกไมโอซิสในไมโอซิสก็มีตั้งแต่โปรเฟสหนึ่งที่ DNA ที่เป็นคู่โฮโมโลกัสโครโมโซมมันมาเข้าคู่กันครับอย่าจินตนาการแบบโบราณที่เป็นเหมือนปลาท่องโกสองอันมาเจอกันแล้วค่อยขาดให้นึกว่าเป็นเส้นด้ายยาวๆนะครับอยู่ในนิวเคลียสมันเลื่อนๆมาเจอกันแล้วมันก็ค่อยกันตลอดนะครับเราเรียกว่ารีคอมบิเนชันมันรวมๆๆเสร็จแล้วมันจะกลายเป็นตัวของเซลล์แกมมีตใหม่นะครับมันก็สามารถจะแยกออกจากกันนะครับแล้วก็กลายเป็นแต่ละเซลล์ที่เป็นแฮปลอยด์เซลล์ที่เป็นแฮปลอยด์ก็กลายเป็นลักษณะที่แตกต่างกันครับบางคนบอกว่าสเปิร์มทุกเซลล์ไม่มีไหนเหมือนกันเลยเพราะมันเกิดรีคอมบิเนชันตรงนี้นะครับงั้นเจเนติกวาเรชั่นเกิดขึ้นได้ตั้งแต่แรกอยู่แล้วนะครับมีคนถามว่าฟิชแต่ละประเภทสามารถผสมพันธุ์ข้ามประเภทกันได้ไหมครับตัวน่าคิดเหมือนกันนะผมก็ไม่เคยตามข่าวเหมือนกันนะครับคือจริงๆแล้วเนี่ยนิยามของว่าสปีชีส์เนี่ยเดี๋ยวถ้าเราเรียนสูงขึ้นคงเห็นภาพสปีชีส์มันไม่ได้นิยามแค่เรื่องของเขาเรียกbiological species concept คือคอนเซปต์ว่าสปีชีส์คือหน่วยที่ผสมพันธุ์กันไม่ได้ด้วยนะบางทีมันขึ้นกับเจ้าพ่อเจ้าแม่ขึ้นกับคนตั้งผมเข้าใจว่าในยุคดาร์วินเองเนี่ยเขาตั้งสปีชีส์ของฟินช์เนี่ยจากรูปร่างหน้าตาครับแต่ต้องไปหาทุกทีนะต้องไปหาว่ามีใครทดลองไหมว่ามันเอามาผสมกันได้หรือเปล่านะครับเซนส์ผมเองมันน่าจะผสมได้ไม่ดีแต่ต้องไปดูอีกทีนะครับขอบคุณสำหรับคำถามนะใครมีอะไรก็ส่งคำถามได้นะครับฉะนั้นอย่างในรูปนี้เป็นต้นนะครับปกติถ้าเรามองแบบเชิงของดาร์วินเราก็มองว่าโอ้ม้าสปีชีส์เดียวกันนะครับมันก็มีรูปร่างหน้าตามากมายเป็น variation ในฟีโนไทป์คือลักษณะที่เราเห็นภายนอกเนี่ยครับไม่ใช่จีโนไทป์จีโนไทป์คือพันธุกรรมที่อยู่ข้างในใช่ไหมครับนะแล้วจริงๆแล้วที่ม้าตัวสีเข้มม้าตัวสีจางม้ามีลายไม่มีลายมันเกิดจากพันธุกรรมของมันมันเกิดจากยีนของมันครับอาจจะมีโดมิเนนต์ยีนเยอะยีนแล้วก็เลือกสีผิวเข้มก็ได้นะคนในตัวเข้มเนี่ยก็ชุดยีนที่ทำให้เกิดสีผิวเกิดเมลานินนี่ก็ถ้าเป็นยีนเด่นเยอะๆนะครับก็จะเป็นสีเข้มขึ้นผมหยิกอย่างเงี้ยเป็นต้นทั้งหมดมันคือเจเนติกวาเรียชันมันไม่ใช่แค่ variation ธรรมดาที่ดาร์วินคิดแหละครับในธรรมชาติบางทีเราเห็นว่ามันมีรูปร่างหน้าตาต่างกันphenotypic variation อย่างรูปเมื่อกี้มันก็บางอย่างมันก็เกิดจากเจเนติกที่เราพูดแต่บางอย่างจะเกิดจากสิ่งแวดล้อมนะครับบอกว่ามันไม่ได้เป็น result ไม่ได้เป็นผลจาก genetic differences ความแตกต่างทางพันธุกรรมนะครับแต่จะเป็น environmental influences คืออิทธิพลจากสิ่งแวดล้อมสุดคุณมีต้นไม้สปีชีส์หนึ่งคุณมันไปปลูกที่ตีนเขาคุณไปปลูกที่ยอดเขาสูงมันก็โตต่างกันใช่ไหมกระแสลมแรงอาหารที่เลี้ยงออกมาต่างกันแต่มันก็คือสปีชีส์เดียวกันอันนั้นเป็นฟีโนไทป์ที่มันมาจากสิ่งแวดล้อมนะครับแต่ฟีโนไทป์ที่มาจากจีเนติกมาจากจีโนไทป์ข้างในเนี่ยครับอันนี้สำคัญเพราะอันนี้แหละจะมีผลที่ต่อเรื่องของวิวัฒนาการครับวิวัฒนาการคือเรื่องของการคัดเลือกgenetic variation กว่าที่เราจะเห็นเป็นในรูปเนี่ยหนอนที่มันดูเหมือนกิ่งไม้ได้เหมือนดอกไม้เหมือนใบไม้ได้เนี่ยมันคือการที่ธรรมชาติคัดพันธุกรรมของมันให้มันอยู่รอดนะครับตัวมันเองไม่ได้พยายามจะเปลี่ยนนี้ตัวมันไม่ได้พยายามจะกลายเป็นใบไม้นะแล้วก็ไม่ใช่การที่มันมีอะไรเกิดขึ้นในระบบที่มันโตขึ้นมาจากผ
ลกระทบจากสิ่งแวดล้อมแต่มันเป็นยีนที่อยู่ข้างในมันเลยเอามันไปปลูกที่อื่นเอามันไปเลี้ยงที่อื่นมันก็จะส่งอย่างนี้เหมือนกันฉะนั้นธรรมชาติเข้ามากระทำต่อพันธุกรรมของสิ่งมีชีวิตนะครับทีนี้ผมบอกแล้วว่าโอเคแล้วเราก็ต้องเชื่อมโยงสองวิชาเข้าหากันเรากำลังเชื่อมโยงวิชาวิทยาการที่ผมเล่าแล้วก็เชื่อมโยงกับส่วนของพันธุศาสตร์ที่เราพวกเราน่าจะเคยเรียนแล้วเนี่ยนะครับเราเอาความรู้ศาสตร์เกี่ยวกับเรื่อง population genetics เข้ามาใช้นะครับเรื่องพันธุศาสตร์ประชากรเข้ามาใช้ฉะนั้นบอกว่าโอเคในการวิวัฒนาการนะไม่ใช่ว่าแต่ละ individual มันกับวิวัฒนาการจะเป็น population ใน species ที่วิวัฒนาการที่ evolve แล้ว population จะ evolve ได้ก็ต้องเริ่มจากการที่มี genetic variation มีความผันแปรทางพันธุกรรมและวิธีการที่เราจะทดสอบได้ว่าประชากรที่เราสนใจเนี่ยกำลัง evolve กำลังวิวัฒนาการหรือเปล่าใช้สมการง่ายๆของ Hardy และ Weinberg นะครับนะ Hardy Weinberg equilibrium เคยได้ยินไหม Hardy Weinberg principle นะครับเคยได้ยินไหม Hardy Weinberg เป็นชื่อนักคณิตศาสตร์2 คนนะไม่ใช่คนเดียวกันแล้วก็อยู่คนละประเทศเลยนะHardy อยู่อังกฤษมันถ้าจะไม่ผิด Weinberg อยู่อเมริกาถ้าจะไม่ผิดนะครับแต่ว่าเขาคิดเรื่องเดียวกันแล้วก็ตีพิมพ์ใกล้ๆกันเขาเลยคนก็เลยมายุบรวมแต่ว่าเป็นทฤษฎีเดียวกันบอกว่าเราสามารถทดสอบได้นะว่าประชากรที่เราสนใจเนี่ยกำลังมีวิวัฒนาการหรือเปล่าครับนะเอาอย่างแรกก่อนนิยามคำว่าประชากรก่อนครับนิยามคำว่าประชากรในสาขาทางด้านชีววิทยาเนี่ยมันมีต่างกันนะถ้าคุณพูดถึงเรื่องของนิเวศวิทยานะครับเขาก็จะพูดในเชิงว่าสิ่งมีชีวิตสปีชีส์นึงอยู่ในพื้นที่นึงในช่วงเวลานึงอ่ะนั้นเป็นเชิงจีโอกราฟีเป็นเชิงภูมิศาสตร์แต่ว่าถ้าในเชิงของวิวัฒนาการในเชิงของพันธุศาสตร์นะครับประชากรหมายความว่าก็เนี่ยสิ่งมีชีวิตที่มันเป็นพวกเดียวกันเนี่ยครับอยู่ในพื้นที่นึงอ่ะใช่แต่ว่าเราเน้นเรื่องการผสมพันธุ์มันยังสามารถผสมพันธุ์ภายในกลุ่มประชากรมันได้มีลูกหลานที่สามารถสืบพันธุ์ได้นะอินเตอร์บริดคือผสมในกลุ่มได้fertile offspring มีลูกหลานที่สืบพันธุ์ต่อไปได้ไม่ได้จำเป็นว่าต้องอยู่คนละพื้นที่กันมันอาจจะอยู่ในพื้นที่เดียวกันก็ได้แต่ว่าเฉพาะสมาชิกในประชากรนั้นที่ผสมพันธุ์ในประชากรนั้นเท่านั้นเราถึงเรียกเป็นประชากรนะครับอย่างเช่นตัวอย่างในรูปนี้บอกว่าสปีชีส์นึงแต่มี2ประชากรนะครับเจ้านี้น่าจะเป็นกวางพวกกวางคาลิบูนะครับซึ่งอยู่แถวๆอลาสก้าแคนาดาตรงนู้นแล้วเขาก็บอกว่าไปดูในพื้นที่เนี่ยมีกวางอยู่เนี่ยแต่เขาจริงๆมันมีอยู่2ฝูงนะเฮิร์ดก็คือฝูงกวางมี2ฝูงฝูงโพซูพีนนะครับตั้งชื่อว่างั้นโพซูพีนแปลว่าเม่นนะตั้งชื่อแปลกดีฝูงนี้เป็นฝูงนึงนะครับแล้วก็ฝูง40มาร์แล้ว40ไมล์นะครับก็อีกฝูงหนึ่งมันก็จะเห็นว่าทั้ง2ฝูงเนี่ยมันก็มีพื้นที่ทับซ้อนกันอยู่นะครับแต่ว่ามันรัศมีของการหากินของมันก็จริงแต่ว่ามันผสมพันธุ์แค่ในกลุ่มประชากรเท่านั้นนะครับอาจจะมีตัวของจ่าฝูงลูกฝูงเป็นต้นนะครับอยู่ในเฉพาะมันผสมข้ามกันฉะนั้นนี่คือ2ประชากรนะครับ2ประชากรงั้นคำถามคือแล้วเดี๋ยวเราก็ไปทดสอบต่อไปได้ว่าแต่ละประชากรเนี่ยมันมีวิวัฒนาการไหมนะครับทั้งคำศัพท์เกี่ยวที่เราใช้ในเชิงของ population genetics เราก็มาใช้ในหัวข้อนี้ด้วยนะครับแต่ไม่ต้องกลัวนะผมไม่เรียกไม่ทดสอบผมเลยก็ตามไม่มีออกคำนวณอะไรนะครับไม่ต้องกลัวเอาแค่เห็นภาพอย่างแรกคือจากที่เราเคยมองเมื่อกี้ฝูงม้าฝูงกวางหรือต้นไม้เนี่ยแล้วเรามองว่ามีกี่ต้นกี่ตัวกี่สีเนี่ยแต่ละสีมีกี่ต้นอะไรเงี้ยเราไม่มองกันแหละเรามองเป็นเชิงพันธุศาสตร์ประชากรเช่นมองเป็นคำว่าจีนพูพูแปลว่าแอ่งน้ำแปลว่าอ่างแล้วก็เหมือนแอ่งรวมของยีนนะฉะนั้นประชากรที่สนใจเนี่ยไม่ได้มองว่ามีดอกแดงดอกขาวดอกชมพูกี่ต้นครับแต่มองว่าในนั้นน่ะมีอันลิวเท่าไหร่จากกี่โลไซแล้วมารวมทั้งหมดเราเรียกว่ายีนผูคือมันรวมกันเป็นแอ่งเดียวกันนะครับยังจำคำว่าอันลิวโลไซโลคัสได้ไหมเดี๋ยวจะงงใช่ไหมสับเมื่อก่อนเราเรียกว่ายีนใช่ไหมครับนะยีนเอใหญ่เอเล็กเนี่ยเป็นต้นนะครับแต่จริงๆปัจจุบันเนี่ยเราชอบใช้คำว่าโลคัสสมมติว่าดินเอายาวๆเนี่ยเป็นพื้นที่1ยีนเนี่ยเราเรียกว่า1โลเคชั่น1โลเคชั่นเนี่ยเราเรียกว่าโลคัสแล้วถ้าหลายๆโลคัสภาษาละตินก็เป็นโลไซนั่นเองนะครับแล้วใน1โลคัสเนี่ยมันมีกี่แบบถ้ามันมีแบบเดียวมันก็มี1อันลีวนะครับแต่ถ้ามันมีหลายแบบมันก็จะมีสมมติเราเคยเรียนเอใหญ่เอเล็กเป็นต้นนั่นก็คือ2อันลีวใช่ไหมครับอาจจะมีมากกว่า2อันลีวก็ได้นะครับมัลติเพิลอันลีวก็ได้อย่างในรูปเนี้ยคุณก็จะเห็นว่ามันมีรหัสCR ใช่ไหมครับนะแล้วก็รหัส CW เป็นต้นจะมีโลคัสชื่อ C แล้วก็อัลลิว R กับอัลลิว W แล้วก็แบ่งกันข้างบนแดงๆก็เป็น Red ใช่ไหมครับก็อาจจะเป็นสมมตินะ Homo sagas dominant CR จริงๆมันไม่ dominant นะก็ Homo sagas ตัวแล้วข้างล่าง
ถัดมาก็เป็นซีเตอร์มันอยู่ก็ไวเป็นต้นเนี่ยครับก็เป็นอีโคโมไซกัสและล่าสุดเป็น CR กับ CW ตัวนี้เป็นเฮตโรไซกัสนะครับซึ่งอันนี้เป็นโคโดมินแทนคือสีมันผสมแดงขาวเป็นชมพูนะครับพอคุ้นเคยคำนะครับเช่นประชากรคือการที่สมาชิกในกลุ่มยังสามารถผสมพันธุ์กันได้และติดพันธุกรรมได้การมองประชากรคือมองที่ยีนพูลว่ามันมีพันธุกรรมยังไงอยู่บ้างซึ่งจริงๆคือต้องมองไปที่กำมีดมองไปที่ตัวเซลล์สืบพันธุ์นะครับเขาบอกว่าอย่างนี้บอกว่าถ้าประชากรนั้นนะครับการถ่ายทอดการกระจายเซลล์สืบพันธุ์ลงมาจากรุ่นหนึ่งสู่รุ่นหนึ่งเนี่ยครับเป็นไปโดยสุ่มแรนดอมลีแล้วก็เป็นไปตามหลักเมนเดเลียนเจเนติกทั่วไป1:2:1สิ่งที่เราจะได้เห็นคือแนวโน้มคือค่าความถี่จากรุ่นหนึ่งสู่รุ่นหนึ่งเนี่ยจะเท่าเดิมจะคอนสแตนต์จะคงที่ความถี่ยีนความถี่อันลิวจะคงที่ความถี่จีโนไทป์จะคงที่กรณีอย่างเงี้ยเป็นไปตามหลักที่เราเรียกฮาร์ดี้ไวเบิร์ตอีควิลิเบียมสมดุลของฮาร์ดี้ไวเบิร์ตนะครับในโลกสมมุติในโลกอุดมคตินะครับว่ามันน่าจะเป็นอย่างเงี้ยแหละมันกับรูปนี้นะครับเราก็บอกว่า เรามีอ่างใช่ไหมครับอ่างนี่ก็คือตอนแรกเรามองเป็นสิ่งมีชีวิตใช่ไหมแต่ตอนนี้จริงๆเรามองว่าเป็นอันลิวในประชากรฉะนั้นแดงขาวไม่ได้หมายถึงตัวสิ่งมีชีวิตแล้วแต่หมายถึงตัวอันลิวที่สนใจครับเราชอบใช้รหัส P กับรหัส Q ในเชิงสมการคณิตศาสตร์นะครับ P เป็นความถี่ของอันลิว CR นะครับแล้วคำนวณแล้วเนี่ยออกมาได้ 0.8 ก็คือ 80%แล้วก็ Q นะครับเป็นความถี่ของ allele CW นะครับคำนวณแล้วได้ 0.2 คือ 20% และนี่คือประชากรที่สนใจงั้นถ้าเราบอกว่าเรามองยีนพูลนี้แล้วเนี่ยเราจะมองการถ่ายทอดจากรุ่นหนึ่งสู่รุ่นหนึ่งแล้วก็ไปมองแกมมีนะครับว่ามันถ่ายทอดยังไงบ้างแนวโน้มมันก็ถ่ายทอดลงมาตรงๆนะเป็น A กับเป็นสเปิร์มใช่ไหมครับตามรูปนะก็โอกาสเกิดก็80-20 80-20เหมือนกันนะครับอันนี้ก็เป็นไปตามโดยสุ่มทั่วไปนั้นฮาร์ดี้ไวเบิร์กอีควิลิเบียมเวลาใช้ยังไงเขาบอกว่าก็มองเหมือนคณิตศาสตร์เรามี expectation เรามี observation นะครับนะเขาบอกว่าถ้าจำหลักของสมการฮาร์ดี้ไวเบิร์กเราสามารถจะ expect ได้เราสามารถจะตั้งความคาดหวังได้ว่า genetic make up หรือว่าโครงสร้างประชากรพันธุศาสตร์เนี่ยมันน่าจะเป็นยังไงนะครับเป็นอย่างนี้นี้แล้วมันเป็นไปตามนั้นหรือเปล่านะถ้ามันเป็นไปตามฮาร์ดี้ไวเบิร์กก็แปลว่าประชากรของเราไม่ได้จะพัฒนาการนะครับสมการเป็นไปอย่างข้างล่างเราเคยเห็นมาแล้ว p^2+2pq/q^2=1มันคือสมการ binomial distribution การกระจายแบบเชิงพหุนามใช่ไหมครับเป็น binomial ธรรมดาก็ p^2 ก็คือตัวของ homozygous crcr นะครับ q^2 ก็เป็น homozygous cw 2pq ก็เป็นเรื่องของ heterozygous crcw อันนี้คือ expectation ที่เราวางไว้ถ้าเราไปดูในประชากรเราไป observe ว่าประชากรที่สนใจจริงๆเนี่ยมันเป็นไปตามนี้ไหมถ้ามันเป็นไปตามสมการนี้เป็นไปตาม expectation นี้มันก็แปลว่าประชากรนั้นไม่มีวิวัฒนาการแต่ในโลกความจริงมันมักจะต่างในโลกความจริงมักจะต่างแล้วมันกำลังเกิดด้วยสถานการณ์อยู่นะครับทั้งอย่างเวลาเขาใช้ก็ใช้คล้ายๆรูปนี้นะครับก็บอกว่า อย่างเรามีประชากรยังจำกันได้ในประชากรพ่อแม่เมื่อกี้ใช่ไหมครับแล้วก็มี CR อยู่P เท่ากับ 0.8 นะครับ 80% CW 0.2 ก็ 20% ก็คิดว่ามันจะต้องมีแกมมีก็คือสเปิร์มกับเอกนะครับเป็นอัตราส่วนลงมาแล้วก็มันก็จะ cross กันอย่างนี้ครับถ้ามันเป็นโดยสุ่มนะครับจีโนไทป์ที่ออกมาของลูกหลานนะครับนะก็จะเป็นไปตามลักษณะนี้คือ CRCR นะครับได้ 0.64 CRW ก็ CW ได้ 0.32 CW CW 0.4 นะครับ0.04ไม่ออกสอบนะครับไม่ต้องกลัวว่าเดี๋ยวต้องไปคำนวณอะไรนะเอาให้เห็นภาพเฉยๆครับงั้นก็จะเห็นว่านี่คือการกระจายโดยสุ่มตามหลักไฮดี้ไปบอกอีควิลิเบียมแล้วเขาทดสอบยังไงเขาทดสอบว่าถ้าเกิดอัลลีลของออฟสปริงออกมาเนี่ยครับเอากลับมาคำนวณกับได้ไหมก็พบว่าสามารถจะคำนวณออกมานะครับได้นะครับสามารถจะหาค่า P และค่า Q ของลูกหลานได้ซึ่ง P ของลูกหลานคือ 0.8 Q ของรุ่นหลานเป็น 0.2 ซึ่งก็จะเห็นว่าค่านี้ครับเท่ากับค่าตอนพ่อแม่เลยแปลว่าอยู่ในฮาร์ดี้ไวเบิร์ตอีควิลิเบียมนะแปลว่าอยู่ในฮาร์ดี้ไวเบิร์ตอีควิลิเบียมก็โอเคก็แสดงว่าเป็นไปตามหลักการที่เขาวางไว้แล้วว่าโลกอุดมคติเป็นอย่างนี้แล้วก็แปลว่าประชากรนั้นไม่มีวัฒนาการนะครับแต่เรารู้ว่าประชากรของสิ่งมีชีวิตมันมีวัฒนาการอยู่ตลอดเวลานะครับฉะนั้นมันออกนอกฮาร์ดี้ไวเบิร์ตอีควิลิเบียมแน่ที่เราเรียนมาตั้งแต่เด็กเรียนมาก่อนตั้งแต่มัธยมเรื่องฮาร์ดี้ไวเบิร์ตอีควิลิเบียมเนี่ยแปลว่า
เรียนมาเพื่อให้รู้ว่าโลกอุดมคติเป็นอย่างนี้นะแต่ว่าในโลกความจริงเนี่ยมันจะไม่เป็นอย่างนี้นะครับในโลกความจริงเป็นยังไงบ้างนะครับในโลกความจริงก็บอกว่าพาร์ตี้ไฟเบิร์กเนี่ยที่เขาบอกว่ามันเป็นลักษณะที่ค่าความถี่ยีนเมื่อกี้นะครับ 0.8 0.2 มันได้เท่าเดิมตลอด 0.8 0.2 0.8 0.2 ตลอดเนี่ยเพราะว่าเขาใส่คอนดิชันเข้าไปไว้ใส่ปัจจัยต่างๆใส่ข้อกำหนดต่างๆเข้าไว้ซึ่งข้อกำหนดปัจจัยพวกนี้คือสิ่งที่ไม่เกิดในธรรมชาติมันคือสิ่งที่มันทำให้เกิดวิวัฒนาการของสิ่งมีชีวิตแต่ข้อกำหนดพวกนี้เรารู้ว่าไม่จริงนะครับเช่นอะไรบ้างสมมติว่ามีตั้งแต่แรกบอกว่าไม่มีมิวเทชันครับไม่มีมิวเทชันบอกว่าไม่มีมิวเทชันคือไม่มีการกลายพันธุ์เกิดขึ้นเลยนะพันธุกรรมมันมีอยู่เท่าไหร่ก็มีเท่านั้นแล้วมันก็กระจายพันธุ์ต่อไปนะครับแล้วเราก็รู้ว่าไม่แบบยีนพูลที่เรามีอยู่เนี่ยมันโดนโมดิฟายมันโดนเปลี่ยนแปลงมันเกิดมิวเทชันอยู่เรื่อยๆนะยีนอาจจะมีการเกิดดีลิชันอาจจะหายไปที่ซ้ำเลยก็ได้นะครับไม่ใช่แค่แบบเบส AGCT เปลี่ยนนะอาจจะหายไปทั้งชิ้นเลยนะครับหรือดูพิเคทเพิ่มขึ้นมาทั้งชิ้นก็ได้ที่ไฟเบอร์บอกว่าต้องเป็นแรนดอมมิวเทชันนะสิ่งมีชีวิตในประชากรนั้นผสมกันได้สุ่มเลยนะครับนะก็บอกว่าก็ไม่จำเป็นนะครับนะมันบอกว่าตัวของสิ่งมีชีวิตเนี่ยครับมันก็อาจจะมีโอกาสที่มันมาจับคู่ผสมกันง่ายขึ้นบอกเป็นสับเซตประชากรใหญ่นะแต่มีอาจจะมีสับเซตย่อยที่มันง่ายขึ้นเช่นเกิดมันเป็นเพื่อนบ้านใกล้กันมันอยู่ใกล้ๆกันใช่โอกาสผสมพันธุ์มันก็สูงกว่าใช่ไหมครับหรือว่าที่เราชอบพูดกันบ่อยๆคือเป็นญาติกันครับซึ่งภาษาเราเรียกว่า inbreedingผสมพันธุ์ภายในกลุ่มประชากรใช่ไหมครับนะแทนที่มันจะผสมกันได้ทั่วไปแต่กลายเป็นว่าตรงเนี้ยสมมติมันมีการกีดขวางเกิดขึ้นมันมีขุบเหวเกิดขึ้นแล้วมันก็โอกาสผสมกันมากขึ้นมันก็เกิดในกลุ่มประชากรได้เป็นอินบรีดดิ้งภายในกลุ่มประชากรได้ไม่เกิดแรนดอมมิกซิ่งอย่างที่เขาต้องการนะครับบอกว่าไม่มีนะเชลล์เซเลคชันโอ้นี่ก็ยิ่งชัดเลยใช่ไหมเราก็บอกว่าในโลกความจริงเนี่ยครับมันเกิดตลอดเวลาเลยนะมันเกิดในเชลล์เซเลคชันตลอดเวลาdifferent genotype ภาษาที่แตกต่างกันก็มีการอยู่รอดมีการสืบพันธุ์ต่างกันด้วยอันที่ไปบอกว่าประชากรต้องมีขนาดใหญ่โตมากเลยซึ่งไม่มีกฎเกณฑ์เป็นหลัก10หลักหน่วยหลักร้อยหรือหลักพันก็ไม่รู้แต่ว่าให้มันใหญ่ในเชิงคณิตศาสตร์ในโลกความจริงก็ไม่มันมีบ่อยครั้งที่ประชากรอาจจะเหลือเล็กลงอาจจะมีการตายเกิดขึ้นโรคระบาดพอไฟระเบิดต่างๆแล้วประชากรที่เปลี่ยนแปลงก็ทำให้ค่าความถี่ยีนเปลี่ยนแปลงไปได้ด้วยต่อไปเราจะได้ยินคำว่า genetic drift นะครับการที่ค่าความถี่ยีนมันเปลี่ยนแปลงเร็วมากมันดริฟต์มันถลายเลื่อนเลยเพราะว่าเกิดจากการที่ขนาดประชากรมันหดเล็กลงเช่นอาจจะเคยมีขนาดนี้แล้วก็ปุ๊บแล้วก็ขยายใหม่จะเป็นเหมือนกับคอขวดปุ๊บมาขยายใหม่แล้วก็โครงสร้างประชากรเปลี่ยนได้อย่างสุดท้ายคือบอกไม่มียีนโฟลว์เกิดขึ้นไม่มีการไหลกันระหว่างยีนข้ามประชากรซึ่งจริงๆเราภาษาเรียกว่าไมเกรชันไม่มีการอพยพข้ามประชากรซึ่งก็ไม่จริงนะครับมันก็เกิดขึ้นได้ประชากรที่เราสนใจอยู่เนี่ยบางทีอาจจะมีอพยพเป็นตัวๆเข้ามาก็ได้นะครับให้ดูตัวอย่างนี่น่าสนใจหลายๆตัวอย่างที่จะเกิดขึ้นนะครับในเชิงของวิวัฒนาการนะครับอย่างเช่นว่าวิวัฒนาการทำให้เกิดการ adaptation แปลกๆเกิดขึ้นได้หลายๆอย่างนะครับอย่างเช่นในรูปนี้บอกว่าลักษณะของปลาหมึกออโตพุสเนี่ยครับสามารถจะเปลี่ยนสีได้อย่างรวดเร็วนะครับมันก็เกิดวิวัฒนาการในอดีตหรืออย่างงูที่เราเห็นเนี่ยครับมันสามารถถอดขาอันไกลได้กินอะไรที่มันใหญ่กว่าหัวมันได้ก็เป็นผลจากวิวัฒนาการของสิ่งมีชีวิตนะครับวิวัฒนาการของสิ่งมีชีวิตมีแนวโน้มไปทางสามทิศทางนะครับที่ทำให้ความถี่ของยีนเปลี่ยนแปลงไปนะครับอย่างเช่นปกติแล้วเนี่ยถ้าเราสนใจเรื่องสีขนเนี่ยเราจะมีตั้งแต่ตัวสีจางๆตัวสีกลางๆและสุดสีเข้มๆแล้วก็เป็นออริจินอลนะครับ population นะครับเราอาจจะมีวิธีการแบบ directional คือมีทิศทางนะครับอย่างเช่นก็คือทิศทางคือไปทางด้านตัวสีเข้มนะครับก็ได้แสดงว่ามันอยู่ในสิ่งแวดล้อมที่สีค่อนข้างเข้มอาจจะเป็น disruptive นะครับก็คือว่ากลายเป็น2ทิศทางไปกลายเป็นทั้งสีจางและสีเข้มไอ้ตรงกลางหายไปเพราะว่าสิ่งแวดล้อมมันเปลี่ยนกลับไปกลับมาก็ได้บางช่วงสิ่งแวดล้อมมันเข้มช่วงสิ่งแวดล้อมมันสว่างมันก็ไปกลับมากันเลือกก็ต่างกันหรือเป็นแบบ stabilizing คือช่วงตรงกลางนี่กับอยู่ดีสุดเพราะว่ามีลักษณะที่เหมาะสมที่สุดแล้วเช่นน้ำหนักตัวเด็กที่คลอดออกมา 3,000 กรัม 3 กิโลดีสุดถ้าตัวเล็กเกินไปก็ไม่ดีตัวใหญ่เกินไปก็ไม่ดีตัวสูงประมาณนี้ถ้าสูงเตี้ยเกินไปก็ไม่ดีตัวสูงไปไม่ดีแนวโน้มวิทยาการก็ไปเป็นได้3ทางขึ้นอยู่กับเรื่องของการที่มันจะเกิดอะไรขึ้นกับสิ่งแวดล้อมนะครับนะหัวข้อสุดท้ายนะครับในส่วนของสไลด์นี้คือเรื่องของเราพบว่าวิวัฒนาการมันมีแนวโน้มที่ธรรมชาติจะเก็บรักษาลักษณะที่เป็นเฮตโรไซโกตไว้ค่อนข้างดีนะครับเมื่อกี้เรามีโฮโมไซโกตเช่นใหญ่ A ใหญ่ใช่ไหม A เล็ก A เล็กแต่เฮตโรไซโกตคือ A ใหญ่ A เล็กนะครับ
มันสามารถจะทำให้สิ่งมีชีวิตเนี่ยมีฟิตเนสนะครับมีฟิตเนสก็คือตรงนี้ครับคือคำศัพท์สำคัญของดาร์วินในนะฟิตเนสไม่ใช่ที่ออกกำลังกายนะครับแต่หมายความว่าการที่มันฟิตมันเข้าได้กับสิ่งแวดล้อมมันเหมือนกับว่าคุณมีลักษณะอันเดียวหลายอย่างที่เหมาะสมกับการอยู่กับสิ่งแวดล้อมนั้นได้นะครับแล้วธรรมชาติมันจะเป็นอย่างนั้นคือธรรมชาติมันจะคัดเอาพวกที่เป็นเฮโตไซโกตเก็บเอาไว้ค่อนข้างมากครับ1ต่อ2ต่อ1ที่เราชอบพูดเหมือนกับนี้นะครับตัวอย่างคลาสสิกที่เราชอบพูดก็คือเรื่องของโรคที่เรียกว่าโรคซิกเกอร์เซลแอนีเมียนะครับภาวะที่เม็ดเลือดแดงนะครับมันมีการเปลี่ยนสภาพจากที่มันควรจะเป็นกลมๆแล้วเป็นแบนเกือบรูปทรงโดนัทแต่มันหดตัวเข้าจนกระทั่งเหมือนกับเป็นลูกพระจันทร์เสี้ยวหรือว่าเป็นลูกเขียวเรียกว่าซิกเกอร์เซลนะครับเขาบอกว่าปกติเนี่ยลักษณะยีนหรืออันเลียวที่ทำเกิดซิกเกอร์เซลล์เนี่ยมันไม่ดีนะเป็นมิวเทชันที่แย่นะครับมันควรจะมีน้อยในประชากรแต่ในภาวะที่มันอยู่ในพื้นที่ที่มีการระบาดของโรคชื่อว่าโรคมาเรียนะครับกับการเป็นภาวะที่การคัดเลือกของสิ่งของธรรมชาติเนี่ยกลับไปเลือกลักษณะที่เป็นซิกเกอร์เซลล์อันเลียวเอาไว้ด้วยนะครับให้มันอยู่ได้ในธรรมชาตินั้นด้วยก็เป็นเรื่องน่าแปลกนะครับที่เราเห็นตรงนี้ก็คือที่ผมพูดถึงเมื่อกี้นะครับบอกว่าเรามีลักษณะของยีนทั่วไปใช่ไหมครับเรามียีนไวล์ไทป์นะครับซึ่งโปรตีนที่ออกมาก็เป็นลักษณะปกติเม็ดเลือดแดงก็ปกติแล้วก็อยู่ในเซลล์ได้ปกตินะครับในหลอดเลือดได้แต่ถ้าเกิดมีการเกิดมิวเทชันเกิดขึ้นเกิดสภาวะที่เป็นซิกเกอร์เซลล์อันลิวนะครับตัวฮีโมโกลบินซึ่งเป็นโปรตีนที่อยู่ในเม็ดเลือดแดงแล้วก็ช่วยในการจับออกซิเจนเนี่ยซึ่งปกติมันต้องโอเคใช่ไหมแต่ถ้าเกิดมีภาวะปกติปุ๊บมันมีการพันตัวกันหนักขึ้นครับกลายเป็นเส้นแล้วก็กลายเป็นว่ารูปของเซลล์เม็ดเลือดแดงกลับเป็นรูปทรงของประจันเซียวแล้วก็กีดขวางการอยู่ในหลอดเลือดนะครับปกติแล้วถ้าสังคมทั่วไปนะถ้าคนเราสมมติเป็นไวท์ไทป์ไวท์ไทป์ก็คือฮีโมโกลบินปกติเราก็มีชีวิตรอดใช่ไหมครับถ้าสาเป็นโฮโมไซกัสที่เป็นrecessive ก็คือเป็นลักษณะของซิกเกอร์เซลล์ทั้ง2อันลิวก็แย่เลยนี่ก็เกิดเด็กเกิดมาไม่นานก็สภาพร่างกายก็แย่มากออกซิเจนในเลือดก็มีน้อยอายุสักไม่เกิน12ก็ตายถ้าอยู่ตรงกลางก็อาจจะป่วยๆหน่อยนะมีทั้ง2แบบในร่างกายคือมีทั้งเม็ดเลือดกลมๆและเม็ดเลือดที่เป็นเซียวก็ร่างกายจะไม่ค่อยแข็งแรงแล้วออกซิเจนไม่ค่อยดีแต่ยังไม่ถึงตายนะครับอันนี้เป็นเฮตโรไซกัสซึ่งปกติก็เฮตโรไซกัสก็ต้องมีน้อยในธรรมชาตินะครับเพราะว่ามันก็ไม่ค่อยจะเป็นเรื่องดีใช่มั้ยครับนะแต่ว่าเขาไปพบว่าในภาวะที่นะครับในหลายๆประเทศอย่างสมมติอย่างเงี้ยในรูปก็คือแอฟริกานะครับหรืออาหรับหรืออินเดียนะครับที่มีการระบาดของมาเรียสูงเนี่ยสิ่งเกิดขึ้นคืออันเลียวของซิกเกอร์เซลล์มันเยอะขึ้นอัตราส่วนเยอะขึ้นก็ถามว่าทำไมเป็นอย่างนั้นก็กลายเป็นว่าคนที่เป็นโฮโมไซโกตคนที่เป็นอันเลียวครึ่งๆเนี่ยแบบปกติกับที่เป็นอันเลียวของซิกเกอร์เซลล์กับอยู่รอดได้ดีทำไมถึงเป็นอย่างนั้นโอเคถ้าเป็นซิกเกอร์เซลล์ทั้งคู่อันนี้ตายแต่เด็กๆแน่ๆแต่ถ้าเป็นลักษณะเม็ดเลือดปกติเนี่ยพอคุณติดเชื้อจากมาเรียยุงกัดแล้วก็มีพลาสโมเดียมเจาะเข้าไปในเม็ดเลือดเนี่ยมันจะไปเพิ่มจำนวนพลาสโมเดียมอยู่ในเม็ดเลือดเยอะๆแล้วก็เพิ่มขึ้นเพิ่มขึ้นแล้วก็กระจายกันแปลว่าคนที่เม็ดเลือดปกติกับเป็นไข้เลือดเป็นไข้จับสันเป็นมาเรียแล้วก็ตายง่ายกว่าอีกกลายเป็นว่าคนที่อยู่ตรงกลางๆที่มีทั้งเม็ดเลือดปกติแล้วก็เม็ดเลือดที่เป็นซิกเกิลเนี่ยซึ่งอาจจะไม่แข็งแรงกับสามารถจะต้านทานได้ดีเพราะว่ามันก็เพิ่มจำนวนของเจ้าซิกเกิลเซลล์เพิ่มของมาเรียได้ไม่ดีเท่านะครับโอเคก็สรุปก็คือว่าเฮตโรไซโกตเนี่ยอยู่ได้ดีในธรรมชาตินะครับโอเคก็จะหมดประมาณนี้นะครับแล้วผมก็จะหมดชั่วโมงนี้งั้นก็ถ้าเกิดจะดูย้อนหลังนะครับอย่าลืมไปดูแล้วก็สารคดีที่ใช้ดูก็อยู่ในเว็บบอร์ดเหมือนกันนะครับเดี๋ยวชั่วโมงหน้าเจอกันชั่วโมงสุดท้ายอันนี้ก็ตอนนี้นะครับเอ็นได้นะครับ